नमस्ते श्री सत्यानंद को स्वागत ना पेर मोहन जिला वाईसीपी कार्यालय में 13वा आविर्भाव दिनोत्सवा घन निर्वहित मुंदुगा दिवंगत नेता वाईएसआर विग्रहानिकी रीजनल कोऑर्डिनेटर शासन सभ्यु बालिनेनी श्रीनिवास रेड्डी वाईसीपी नायकुलु पूलमालडु वेसी घन निवाळुलर्पिंचारु जिला अध्यक्षुलु जेंके वेंकट रेड्डी पार्टी पताकान्नि आविष्करिंचारु 13वा वार्षिकोत्सवं सदर्भंगा एर्पाटु चेसिन भारी केक् नु बालिनेनी श्रीनिवास रेड्डी कट् चेसि नायकुलकु कार्यकर्तलकु पंचिपेट्टि वार्षिकोत्सव शुभाकांक्षलु तेलिपारु। मुख्यमंत्री जगन्मोहन रेड्डी बाध्यतलु चेपट्टिन तर्वात मेनिफेस्टोलो इच्चिन वाग्दानालु 90% वरकु नेरवेर्चिन घनता दक्कुतुंदनि बालिनेनी श्रीनिवास रेड्डी अन्नारु। पेद बड़ु बलहीन वर्गालकु अनेक संक्षेम पधकालु अंदिस्तु प्रजल मन्ननलु पोंदुतुन्न मुख्यमंत्री जगन्मोहन रेड्डी अन्नारु। विशाखपट्नंलो जरिगिन ग्लोबल सम्मिट्लो 13,50,000 कोट्ल रूपायलु विविध कॉर्पोरेट कंपनीलु राष्ट्रंलो इंडस्ट्रीस् पेट्टडानिकि मुंदुकु वच्चायनि वाटि द्वारा युवतकु उपाधि दोरुकुतुंदन्नारु। कार्यक्रमंलो मेयर गंगाड सुजात जिल्ला महिला अध्यक्षुरालु तम्मिनेनि माधवि कटारी शंकर् राष्ट्र आर्यवैश्य कॉर्पोरेशन चैर्मन् कुप्पं प्रसाद् एएमसी माजी चैर्मन् ऐना भत्तिन घनश्यं बोम्मिनेनि मुरळि मादिग कॉर्पोरेशन् राष्ट्र चैर्मन् कोम्मूरि कनकाराव् टाइलर डेवलपमेंट कॉर्पोरेशन चेयरमैन सुभान बी माजी एमएलए कसुकुर्ति आधन्ना मूड जिल्लाल कन्वीनर्लु बड़ुगो इंदिरा एएमसी चेयरमैन कोट्टारी रामचंद्रराव गोवर्धन रेड्डी गोली तिरुपतिराव गंटा रामानायडु एसएमएस बाशा ओबुल रेड्डी बोप्पराजु ज्योति सुवर्ण लीला कुमारी जिल्लालमूडि रमादेवी पुरिणि प्रभावती रावुलपल्लि नागेश्वरराव कॉर्पोरेटर्लु नायकुलु कार्यकर्तलु पाल्गोन्नारु। बाबा रा बाबा ना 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 मस्जिद में देंगे मेरे वैएसआर पार्टी आविर्भाव दिनोत्सव सदर्भंग 13वा संवत्सर सदर्भंग अंदर कार्यक्रम एर्पट्ट जी मुख्य वैएसआर पार्टी आविर्भव तरह मैं जगनमोहन रेड्डी गारी अध्यक्ष नायकत्व में मरी एनो कार्यक्रम वैएसआर पार्टी चयन जी मुख्य जगनमोहन रेड्डी गारु मुख्यमंत्री अर्वा మాట తప్పను మడమ తిప్పను అని చెప్పి ఎప్పుడు కూడా రాజశేఖర్ రెడ్డి గారు మాటల ప్రకారం జగన్ మోహన్ రెడ్డి గారు మరి మాట తప్పకుండా మడమ తిప్పకుండా ఆయన ఇచ్చినటువంటి మానిఫెస్టోలో దాదాపు 90% పైనే ఈ రోజు మానిఫెస్టో చెప్పినన్ని కూడా ఆచరించిన పరిస్థితి అందరూ కూడా గమనించాల్సిన అవసరం ఉందని తెలుసుకుంటా ఉన్నాం। మరి వైఎస్ఆర్ కుటుంబం అంటే మాట తప్పని కుటుంబం मरी जगनमोहन राजशेखर गारु जगनमोहन रेड्डी गारु राष्ट्रा की पेद बड़ पथकाल एनो संक्षेम पथका मरी डेवलपमेंट विषय में यानी अभी मुझे पोतने विषय मुख्य मोहन इंडस्ट्रीसकोचे दसम वैजाग् ग्लोबल समिट विषय में दादापू 13 कोट्ल रूपये 13 लक्षल कोट्ल मरी పెట్టుబడులు పెడతామని చెప్పి పెద్ద పెద్ద కార్పొరేట్ సంస్థలు కూడా ఈ రావడం జరిగింది। ఈ దేశ పరిస్థితిలో ఏ రాష్ట్రంలో లేని విధంగా ఈ కార్యక్రమం జరిగింది అని కూడా ఒక తెలుసుకుంటా ఉన్నాం। అంటే జగన్ మోహన్ రెడ్డి గారి యొక్క ఆయన యొక్క విజన్ ముందుకు పోవాలి యువతకి ఉపాధి రావాలి అనే ఉద్దేశంతోటే ఇండస్ట్రీస్కి సంబంధించినటువంటి పెద్ద పెద్ద కార్పొరేట్ వాళ్ళని కూడా పిలిపించి అలాగే కేంద్ర మంత్రి కూడా రావడం కూడా జరిగింది। అన్ని రకాలుగా ఈ రోజు రాష్ట్రం ముందుకు పోతున్న సంగతి అందరూ గుర్తుపెట్టుకోవాలని కూడా తెలియజేసుకుంటా ఉన్నాం। ఒకటే చెప్తా ఉన్నా ఎంఎల్సి ఎల్ఎస్ జరుగుతూ ఉన్నాయి మరి టీచర్స్కి సంబంధించినవి కూడా మరి ఏ ప్రాబ్లమ్స్ ఉన్నాయో కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి ఆ ప్రాబ్లమ్స్ అన్నీ కూడా జగన్మోహన్ రెడ్డి గారి మరి తప్పకుండా టీచర్స్ సమస్య కూడా పరిష్కారం అవుతాయని కూడా తెలియజేసుకుంటా ఉన్నాం। అందరూ కూడా టీచర్స్ గ్రాడ్యుయేట్స్ అందరూ కూడా రేపు ఎంఎల్సి ఎలక్షన్స్కి సంబంధించి అందరూ కూడా మరి జగన్మోహన్ రెడ్డి
జగనన్న చేస్తున్న అభివృద్ధి సంక్షేమ కార్యక్రమాలన్నీ కూడా గడప గడపకు తీసుకెళ్లి జగనన్న ఒక విజన్ ను ఆయన ఒక క్రేజీని పెంచడం అనేది మన బాధ్యత మనమందరం కూడా ఆయన చేస్తున్న కార్యక్రమాలన్నింటికి కూడా మద్దతు తెలుపుతూ ఈ రోజు వైజాగ్ లో జరిగిన సమ్మిట్ లో ఈ రోజు పెద్ద పెద్ద పారిశ్రామికవేత్తలు అంబానీ ఆదాని లాంటి ప్రముఖులను పిలిపించి జాతీయ అంతర్జాతీయ స్థాయిలో మరి ఈనాడు జగన్ అంటే ఏమిటి అనే గుర్తింపు తీసుకొచ్చి ఈ ఆంధ్రప్రదేశ్ అభివృద్ధి సంక్షేమ నెంబర్ వన్ గా చేయాలన్న తపనతో ఉన్న మన జగనన్నకు మనమందరం కూడా తోడుగా ఉండి ఆయన ఇంకా 10 కాలాల పాటు ముఖ్యమంత్రిగా ఉండి ఈ రాష్ట్రానికి అభివృద్ధి చేయాలని అందరి తరపున కోరుకుంటూ జిల్లా తరపున జిల్లా ప్రజల తరపున జగనన్నకు పార్టీ కార్యకర్తల నాయకులందరికీ కూడా శుభాకాంక్షలు పార్టీని స్థాపించినప్పటి నుంచి ఈ రోజు వరకు కూడా మరి రాష్ట్ర అభివృద్ధిలో అయినైతేనేమండి ముఖ్యంగా బడుగు బలహీన వర్గాల ప్రజల యొక్క అభివృద్ధికి అయితేనేమి ఆంధ్ర రాష్ట్రం ఆర్థికంగా ఎంత వెనకబడినప్పటికీ కూడా వారు ఏదైతే మాట ఇచ్చారో ఇచ్చిన మాటకు కట్టుబడి మాట తప్పని మడమ తిప్ప నాయకుడిగా మరి రాజశేఖర రెడ్డి గారి యొక్క తనయుడిగా వారి యొక్క అడుగుజాడల్లో నడుస్తూ ప్రజలందరి యొక్క హృదయాలలో చిరస్థాయిగా నిలిచిపోయిన నాయకుడు మరి జగనన్న ఈరోజు మరి ఎలక్షన్స్ కూడా మనం ఎమ్మెల్సీ ఎలక్షన్స్ కూడా జరుగుతున్నాయి ఈ ఎలక్షన్స్ లో కూడా మనము మన పార్టీ తరపున ఇవ్వబడిన అభ్యర్థుల్ని మరి చాలా ప్రెస్టీజియస్ గా తీసుకొని మరి భారీ మెజారిటీతో గెలిపించే బాధ్యతను మరి గౌరవనీయులు బాలినేని శ్రీనివాసరెడ్డి గారి యొక్క భుజస్కాంతాల మీద వేయడం దానికి తదనుగుణంగా మరి మూడు జిల్లాలు కూడా ఎంతో మరి అందరూ కూడా కంకణం కట్టుకొని అభివృద్ధి పథంలో నడవడానికి ప్లస్ గెలుపొందడానికి కూడా మరి అందరూ సాయశక్తిగా ప్రయత్నించాలని తెలియజేస్తూ అలాగే ఈరోజు ఆంధ్ర రాష్ట్రము అన్ని రంగాల్లోనూ కూడా అభివృద్ధి చెందడానికి జగనన్న తీసుకున్న నిర్ణయాల్లో మనమందరం కూడా పాలు పంచుకొని మరి పరిపాలన అయితేనేమండి పథకాలను అయితేనేమండి మనకందరూ కూడా అవకాశం కల్పించినందుకు అలాగనే మరి ఎస్సీ ఎస్టీ బీసీ మైనార్టీలకే కాకుండా మహిళలకు ముఖ్యంగా మరి 50% రిజర్వేషన్ కల్పిస్తూ మరి గతంలో మరి కేంద్ర ప్రభుత్వం 33% రిజర్వేషన్ మహిళలకు ఇవ్వాలని చెప్పి ఈనాటికి కూడా మహిళా బిల్లునే మనము అక్కడ పూర్తి చేయలేకపోయాం కానీ ఇక్కడ ఆంధ్ర రాష్ట్రంలో మహిళలకి పెద్దపీట కల్పించిన నాయకుడు జగనన్న మరి ప్రపంచ ప్రఖ్యాతి గాంచుతూ అందరి ముఖ్యమంత్రులను కూడా మంచి పేరు తెచ్చుకున్న జగనన్నకి మనం అందరం అండగా ఉండాలని చెప్పి తెలియజేస్తూ మరొకసారి శుభాకాంక్షలు తెలియజేస్తాను. పోలింగ్ కేంద్రాల్లో అవసరమైన అన్ని సదుపాయాలు కల్పించాలని జిల్లా కలెక్టర్ దినేష్ కుమార్ చెప్పారు. మార్కాపురంలోని సబ్ కలెక్టర్ కార్యాలయంలో ఏర్పాటు చేసిన డివిజన్ స్థాయి ఎమ్మెల్సీ ఎన్నికల సామాగ్రి పంపిణీ కేంద్రాన్ని కలెక్టర్ పరిశీలించారు. ఈ సందర్భంగా పోలింగ్ సిబ్బందిని ఉద్దేశించి ప్రసంగించారు. ఎన్నికల సమయంలో అప్రమత్తంగా ఉండాలని, విధుల నిర్వహణలో సందేహం వస్తే ప్రిసైడింగ్ అధికారులకు ఎన్నికల సంఘం ఇచ్చిన హ్యాండ్బుక్లో ఉన్న నిబంధనల ప్రకారం వ్యవహరించాలని చెప్పారు. ఏమైనా సహాయం అవసరమైతే ఉన్నతాధికారుల దృష్టికి తీసుకువెళ్లాలని, జిల్లా కేంద్రంలో ఉన్న కమాండ్ కంట్రోల్ సెంటర్ను కూడా సంప్రదించవచ్చన్నారు. అనంతరం మార్కాపురంలోని జిల్లా పరిషత్ బాలికల ఉన్నత పాఠశాలలో కేటాయించిన పోలింగ్ కేంద్రంలో చేస్తున్న ఏర్పాట్లను పరిశీలించారు. కొనకమిట్ల జెడ్పీ హైస్కూల్, పొదిరిలోని ఎంపీడీఓ కార్యాలయంలో ఏర్పాటు చేసిన పోలింగ్ కేంద్రాలను కూడా సందర్శించి అధికారులకు పలు సూచనలు చేశారు. పోలింగ్ విధుల్లో పాల్గొనే సిబ్బందికి, పోలింగ్ కేంద్రాలకు వచ్చే ఓటర్లకు అవసరమైన అన్ని సదుపాయాలు కల్పించాలని అధికారులకు చెప్పారు. శుభ్రమైన త్రాగునీరు, టాయిలెట్లు కల్పించడంతో పాటు ఓటర్లకు అవసరమైన సమాచారం ఇచ్చేలా హెల్ప్ డెస్క్లు ఏర్పాటు చేయాలన్నారు. పోలింగ్ కేంద్రంలో అవసరమైన రద్దీని నియంత్రించేలా, ఓటర్లను వరుసలో నిల్చునేలా సమర్థంగా పర్యవేక్షించాలని చెప్పారు. పోలింగ్ సామాగ్రిని పంపిణీ చేస్తున్న విధానాన్ని సబ్ కలెక్టర్ సేతు మాధవన్ కలెక్టర్కు వివరించారు. కూర్చోండి అండ్ చెక్ చేసుకోవచ్చు, మీ మెంబర్స్ అందరూ ఉన్నారా, ఎవరు మిస్ అయి ఉన్నారా, అందరు ఇక్కడే ఉన్నారా లేదని ఒకసారి చెక్ చేసుకున్న తర్వాత మీ టీమ్ ఓకే. ఫస్ట్ ఎంట్రీ ఎగ్జిట్స్ ఎక్కడ ఉంటుంది? సపోజ్ స్కూల్స్లో మల్టిపుల్ ఎంట్రీ ఎగ్జిట్స్ ఉంటే అది అన్ని క్లోజ్ చేసేసి ఒకే ఎంట్రీ అండ్ ఓన్లీ ఒకే ఎగ్జిట్స్ పెట్టమన్నాం. సో అది జరిగిందా లేదా? మీతో పాటే మీ సెక్యూరిటీ పర్సన్ కూడా వచ్చేస్తారు. సో సెక్యూరిటీ పర్సన్ ఎక్కడ నిలబడాలి,
ఎట్లా బందోబస్తు చేయాలని వాళ్ళతో ఫస్ట్ ఒక బ్రీఫింగ్ సెషన్ పెట్టాలి. ఆల్ పిఓస్ వన్స్ యూ గో టు ద లొకేషన్ డూ అ రెక్కీ, అంటే రికనసెన్స్, చుట్టూ మీ ప్రమిసెస్ అన్నీ కూడా చూసుకొని పోలింగ్ బూత్స్ ఎట్లా ఉంటుంది, పోలింగ్ స్టేషన్స్లో ఉన్న అరేంజ్మెంట్స్ అన్నీ ఎట్లా ఉంటుందని ఒకసారి చూసుకున్న తర్వాత సెట్ ఫర్ హాఫ్ అన్ అవర్ బ్రీఫింగ్ సెషన్. అంటే మీ ఇన్స్ట్రక్షన్స్ ఇవ్వాలి, పిఓస్ ఎక్కడ కూర్చోవాలి, ఓపీఓస్ ఎక్కడ కూర్చోవాలి, ఎక్కడ ఓటింగ్ కంపార్ట్మెంట్ ఎక్కడ పెడితే బాగుంటుంది, ఎక్కడ పోలింగ్ ఏజెంట్స్ కూర్చోవాలి, అండ్ ఎక్కడ బ్యాలెట్ బాక్స్ పెట్టుకోవాలి, ఇవన్నీ కూడా ప్రాపర్గా ఈరోజు వెళ్ళిన వెంటనే ప్లాన్ చేసుకోవాలి. ప్లాన్ చేసుకున్న తర్వాత మీ మెటీరియల్స్ అన్నీ కూడా పిఓస్ కస్టడీలో ఖచ్చితంగా ఉండాలి. సో ఆ పర్టికులర్ క్లాస్ రూమ్ కూడా లోకల్ కీ ఎక్కడ ఉంటుందో అది ఫస్ట్ సెక్యూర్ చేసుకోవాలి. బికాస్ ఇఫ్ మీరు ఎక్కడ బయటకు వెళ్తున్నారంటే ఖచ్చితంగా ఈ మెటీరియల్స్ దగ్గర ఎవరైనా ఒకరు ఉండాలి. అందరూ టీమ్గా బయటకు వెళ్లకుండా పిఓస్ విల్ బి హెల్డ్ రెస్పాన్సిబుల్. మీ దగ్గర ఏదైనా మా మెటీరియల్స్ ఎక్కడ దొరకపోతే, ఎక్కడన్నా లాస్ అయిపోతే కూడా పిఓ విల్ బి హెల్డ్ రెస్పాన్సిబుల్. సో మీకు ఇచ్చిన సెన్సిటివ్ నాన్ సెన్సిటివ్ మెటీరియల్ అన్నీ కూడా. ఎన్నికలు ప్రశాంతంగా నిర్వహించేందుకు పోలీస్ బందోబస్తు పూర్తి స్థాయిలో ఏర్పాటు చేశామని జిల్లా ఎస్పీ మల్లిక గార్గ్ అన్నారు. ఎమ్మెల్సీ ఎన్నికల బందోబస్తుపై ఏకేవీకే కళాశాలలో పోలీసులతో సమావేశం నిర్వహించారు. జిల్లాలో 1500 మంది పోలీసులు ఎన్నికల బందోబస్తులో ఉన్నారని ఎస్పీ అన్నారు. సమస్యాత్మక, అత్యంత సమస్యాత్మక పోలింగ్ కేంద్రాలపై ప్రత్యేక నిఘా ఉంచామని, స్పెషల్ పార్టీలను ఏర్పాటు చేయడం జరిగిందని అన్నారు. ఓటరు పోలింగ్ కేంద్రానికి వచ్చేటప్పుడు స్లిప్పు, గుర్తింపు కార్డు తీసుకురావాలని, అవి కాకుండా మొబైల్, ఎలక్ట్రానిక్ పరికరాలు అనుమతించబడవని అన్నారు. పోలీసులు పూర్తి స్థాయిలో తనిఖీలు నిర్వహిస్తారని, అగ్గిపెట్టే వాటర్ బాటిల్, పెన్ను కూడా అనుమతించబడవని అన్నారు. మొత్తం 138 పోలింగ్ కేంద్రాల్లో ఓటర్లు తమ ఓటు హక్కును వినియోగించుకుంటారని తెలిపారు. పోలింగ్ కేంద్రాల వద్ద అలజడులు సృష్టిస్తే చర్యలు తప్పవని అన్నారు. ఒంగోలు సబ్ డివిజన్కు సంబంధించి అడిషనల్ ఎస్పీ నాగేశ్వరరావు పర్యవేక్షిస్తారని తెలిపారు. జిల్లాలో 41 మండలాల్లో పోలింగ్ జరుగుతుందని, రాజకీయ పార్టీలు ఎన్నికలు ప్రశాంతంగా జరిగేందుకు సహకరించాలని ఎస్పీ కోరారు. ఏఎస్పీ నాగేశ్వరరావు, ఎస్బీడీఎస్పీ మరియదాసు, డిఎస్పీ నాగరాజు, పోలీస్ సిబ్బంది పాల్గొన్నారు. అందరికీ నమస్కారం అండి. అందరికీ తెలుసు రేపు ఎమ్మెల్సీ ఎలక్షన్, ఎమ్మెల్సీ గ్రాడ్యుయేట్స్ అండ్ టీచర్స్ కాన్స్టిట్యుయెన్సీది రేపు ఓటింగ్ ఉంది, పోలింగ్ ఉంది ప్రకాశం, నెల్లూరు అండ్ చిత్తూరు కాన్స్టిట్యుయెన్సీలో. సో మన ప్రకాశం డిస్ట్రిక్ట్లో ఇక్కడ 51 పోలింగ్ లొకేషన్స్ ఉన్నాయి, విచ్ ఆర్ డిస్ట్రిబ్యూటెడ్ ఇన్ 41 మండల్స్. మన ఆల్ మండల్స్లో జరుగుతుంది ఎలక్షన్స్. టోటల్ 51 లొకేషన్స్ ఉన్నాయి, కొన్ని మండల్లో 2 లొకేషన్స్ కూడా ఉంటాయి. ఇక్కడ మన లొకేషన్స్ పోలింగ్ స్టేషన్స్ 138 ఉన్నాయి, 98 గ్రాడ్యుయేట్స్ అండ్ 40 టీచర్స్. అండ్ ఇక్కడ మన టోటల్ ఓటర్స్ ఉన్నారు 88,014. సో ఇవి రేపు స్మూత్ ఎలక్షన్స్ ఎలా జరగాలి జరిపించడానికి పోలీస్ డిపార్ట్మెంట్ మీద బాధ్యత ఉంది. సో ఇవి చేయడానికి ఈరోజు మన బ్రీఫింగ్ చేయడం జరిగింది. మన డిస్ట్రిక్ట్లో 3 డిస్ట్రిబ్యూషన్ సెంటర్స్ ఉన్నాయి వేర్ పోలింగ్ మెటీరియల్ డిస్ట్రిబ్యూషన్ జరుగుతుంది, ఈరోజు జరుగుతుంది. ఒంగోలు, మర్కాపూర్ అండ్ కనిగిరి, విచ్ ఆర్ రెవెన్యూ డివిజన్ హెడ్ క్వార్టర్స్ ఆల్సో. సో మన ఎంటైర్ పోలీస్ బందోబస్త్కి ఇక్కడ పిలవడం, డిఫరెంట్ సెంటర్స్లో పిలవడం జరిగింది. ఈరోజు డీటెయిల్ బ్రీఫింగ్ చేయడం జరిగింది అబౌట్ ద డిఫరెంట్ పాయింట్స్, అబౌట్ హౌ టు కండక్ట్ ఎలక్షన్, పోలీస్ రోల్ ఏముంది, పోలీస్ ఏమేమి పాయింట్స్ మనసులో పెట్టి డ్యూటీ చేయాలి, ఏ విధానంగా చేయాలి, ఇవి అన్నీ ఈరోజు డీటెయిల్గా బ్రీఫ్ చేయడం జరిగింది. మన 51 లొకేషన్స్లో 37 లొకేషన్స్కి నార్మల్ కేటగరైజ్ చేయడం జరిగింది, 14 పోలింగ్ లొకేషన్స్కి క్రిటికల్ చేయడం జరిగింది. సో ఇవి అన్నీ బేస్డ్ ఆన్ ద పొలిటికల్ సెన్సిటివిటీ అండ్ నంబర్ ఆఫ్ ఓటర్స్ ఇవి చేయడం జరిగింది. అండ్ ఇవి నంబర్ ఆఫ్ పోలింగ్ స్టేషన్స్ అండ్ సెన్సిటివిటీ బట్టి అక్కడ బందోబస్త్ స్కేల్ కూడా ఇవ్వడం జరిగింది. క్రిటికల్ లొకేషన్స్లో హై స్కేల్ ఆఫ్ బందోబస్త్ ఇవ్వడం జరుగుతుంది, సిఐస్ కూడా సపోర్ట్గా ఇవ్వడం జరిగింది. సో దాంతోపాటు 22 రూట్ మొబైల్స్ ఉన్నాయి, 20 ఫ్లయింగ్ స్క్వాడ్స్ 38 ఉన్నాయి అండ్ ఎన్సీసీ అండ్ స్టాటిక్ సర్వేలెన్స్ టీమ్స్ అవి
38 అండ్ 11 రెస్పెక్టివ్లీ ఉన్నాయి. స్ట్రైకింగ్ ఫోర్సెస్ 38 ఉన్నాయి. స్పెషల్ స్ట్రైకింగ్ ఫోర్స్ విచ్ ఇస్ లెడ్ బై డిఎస్పీ అవి 10 ఉన్నాయి. సిమిలర్లీ జస్ట్ ఐ వాంట్ టు మెన్షన్ సమ్ పాయింట్స్. ఇది మన ఓటర్స్ కోసం, రేపు ఓటింగ్ కోసం మీరు వచ్చినప్పుడు మీ దగ్గర ఓటర్ స్లిప్ ఖచ్చితంగా ఉండాలి. ఓటర్ స్లిప్ ఉండకుండా ఉంటే ఓట్ ఇవ్వడానికి ఇబ్బందిగా ఉండొచ్చు. అండ్ మీ ఐడి కార్డ్ మీ దగ్గర ఉండాలి. అపార్ట్ ఫ్రమ్ దాట్ ఎనీ అదర్ ఆబ్జెక్ట్ మీ దగ్గర ఉండడానికి లేదు. దోస్ ఆర్ నాట్ అలౌడ్ ఇన్సైడ్ ద ఒంగోలు సబ్ డివిజన్ పరిధిలోని పోలింగ్ స్టేషన్లకు బ్యాలెట్ పత్రాలను తరలించడం జరిగిందని డిఆర్ఓ చినబాబులేస్ అన్నారు. నగరంలోని పివిఆర్ బాలురావు పాఠశాలలో స్ట్రాంగ్ రూమ్ నుండి పోలింగ్ స్టేషన్లకు సంబంధించి పంపిణీ కార్యక్రమం నిర్వహించారు. పోలింగ్ అధికారులు వారికి కేటాయించిన పోలింగ్ కేంద్రాలకు సంబంధించిన బాక్సులు, ఓటర్ స్లిప్పులను చూసుకొని ఏమైనా తగ్గితే వెంటనే సమాచారం ఇవ్వాలని అన్నారు. పోలింగ్ అధికారులు తమకు కేటాయించిన పోలీసులకు సంబంధించిన సిబ్బందిని దగ్గర పెట్టుకుని బాక్సులను పరిశీలించుకోవాలని, పోలింగ్ స్టేషన్లో వారికి ఎన్ని ఓట్లు ఇచ్చాం, బ్యాలెట్ పత్రాలు ఎన్ని వచ్చాయి అవన్నీ సరిచూసుకోవాలని అన్నారు. పోలింగ్ సామాగ్రిని సిద్ధం చేసుకుని బస్సుల ద్వారా పోలింగ్ స్టేషన్లకు బయలుదేరారని తెలిపారు. కార్యక్రమంలో ఆర్డీఓ విశ్వేశ్వరరావు, తహసీల్దార్ పి మురళి ఉన్నారు. గ్రాడ్యుయేట్ టీచర్స్ కాన్స్టిట్యున్సీ ఎన్నికలకు సంబంధించి పోలింగ్ 13వ తారీఖున నిర్వహిస్తూ ఉన్నాం. దానికి ముందుగా ఈరోజు ఒంగోలు, మార్కాపురం, కనిగిరి 3 డివిజన్లలో డిస్ట్రిబ్యూషన్ సెంటర్లు ఏర్పాటు చేయడం జరిగింది. ఈ డిస్ట్రిబ్యూషన్ సెంటర్లలో వాళ్లకు డ్యూటీస్ కూడా అలాట్ చేశాం. రెవెన్యూ వాళ్ళు, తర్వాత మిగతా డిపార్ట్మెంట్ వాళ్లకు కౌంటర్లో డ్యూటీస్ అరేంజ్ చేశాం. పిఓలు, ఏపీఓలు, అదర్ పోలింగ్ ఆఫీసర్స్ అంతా ఈరోజు హాజరై వాళ్ళకు సంబంధించినటువంటి కౌంటర్లలో ఎన్నికల సామాగ్రిని తీసుకుంటారు. తీసుకొని ఇక్కడే ఏ సామాగ్రి ఇచ్చారు, ఎంత క్వాంటిటీ ఇచ్చారు అని చెక్లిస్ట్ ప్రకారం వాళ్ళకు కేటాయించినటువంటి టేబుల్లోనే కూర్చొని మొత్తం చెక్ చేసుకున్న తర్వాతనే వాళ్లకు అరేంజ్ చేసినటువంటి రూట్ బస్సులో ప్రయాణమై 4 గంటలకంతా వాళ్ళ పోలింగ్ కేంద్రాలలో చేరుకుంటారు. పోలింగ్ కేంద్రాలలో కూడా మ్యాక్సిమం అష్యూర్డ్ ఫెసిలిటీస్ అంటారు, అవి ఏర్పాటు చేయడం జరిగింది. ఐడెంటిఫికేషన్ ఆఫీసర్ కూడా అక్కడ ఉంటారు. తర్వాత ఓటర్లకు వాళ్ళ ఓటు ఎక్కడుంది అని తెలుసుకునే దానికోసం పోలింగ్ ఏరియాకు బయట హెల్ప్ డెస్క్ కూడా ఏర్పాటు చేశారు. ఏది ఎక్కడ చిన్న ఇన్సిడెంట్ జరిగినా ఇమ్మీడియట్గా రెస్పాండ్ అయ్యే దానికోసం డివిజన్ల యొక్క హెడ్ ఆర్డీఓలు, సబ్ కలెక్టర్ గారు, తహసీల్దార్లు అప్రమత్తంగా ఉన్నారు. తర్వాత సెన్సిటివ్, హైపర్ సెన్సిటివ్ నార్మల్ పోలింగ్ స్టేషన్లలో వాళ్ళ రూల్కు సంబంధించి తగిన బందోబస్తు కూడా ఏర్పాటు చేశారు. మన జిల్లా ఎస్పీ గారు దాన్ని పర్యవేక్షిస్తున్నారు. ఇప్పుడే కలెక్టర్ గారు ఒంగోలు పిఎస్ఆర్ కాలేజీలో ఏర్పాటు చేసినటువంటి డిస్ట్రిబ్యూషన్ సెంటర్ని సర్ప్రైజ్గా విజిట్ చేశారు. అన్ని ఏర్పాట్లు బాగున్నాయి, జాగ్రత్తగా చూసుకోండి అని చెప్పి మార్కాపురంకు వెళ్ళడం జరిగింది. సిబ్బంది అందరికీ ఎలక్షన్ కమిషన్ ఏదైతే సామాగ్రి ఇవ్వాలని చెక్లిస్ట్ ఇచ్చిందో దాని ప్రకారంగా పంపిణీ చేసేదానికోసం మేము సిద్ధంగా ఉన్నాం. ఇప్పటికే 55% పిఓస్, ఏపీఓస్ హాజరయ్యారు. ఇంకా కొద్దిసేపట్లో అందరు హాజరవుతారు. మెటీరియల్ కూడా తీసుకొని వాళ్ళకు సంబంధించిన కేటాయించినటువంటి పోలింగ్ స్టేషన్లకు వెళ్తారు. కనిగిరి సమీపంలో కాశీరెడ్డి కాలనీ వద్ద ఘోర రోడ్డు ప్రమాదం చోటు చేసుకుంది. కారులో విజయవాడ వైపు నుంచి నెల్లూరు వైపు కనిగిరి మీదుగా వెళ్తుండగా ఒక్కసారిగా అదుపు తప్పి కల్వర్టును ఢీకొని కారు ఫల్టీ కొట్టి బోల్తా పడింది. ప్రమాదంలో కారులో ఉన్న ఇద్దరు అక్కడికక్కడే మృతి చెందగా మరో మహిళకు తీవ్ర గాయాలయ్యాయి. కాగా స్థానికులు 108కు సమాచారం అందించి చికిత్స నిమిత్తం కనిగిరి ఏరియా వైద్యశాలకు తరలించారు. సమాచారం తెలుసుకున్న పోలీసులు సంఘటన స్థలానికి చేరుకుని దర్యాప్తు చేస్తున్నారు. రావాలి ఒక రోజు
13వ తేదీన జరిగే ఎమ్మెల్సీ ఎన్నికల్లో సమాజం పట్ల నిబద్ధత ఉండే వ్యక్తులను గెలిపించుకోవాల్సిన ఆవశ్యకత ఉందని సిబిఐ విశ్రాంత జాయింట్ డైరెక్టర్ లక్ష్మీనారాయణ అన్నారు. రెడ్క్రాస్లో జరిగిన కార్యక్రమంలో ఆయన మాట్లాడుతూ ఎమ్మెల్సీ ఎన్నికలు జరిగే తీరు గతానికి ఇప్పటికీ తీవ్ర వ్యత్యాసం ఉందన్నారు. రాజకీయ పార్టీలు ఈ ఎన్నికల్లో ప్రలోభాలకు గురి చేస్తూ రాజకీయ ఎన్నికలలా చేస్తున్నాయన్నారు. సాధారణంగా ఎమ్మెల్సీలు అంటే మన ఎగువ సభలాగా మనకు రాజ్యసభ ఎలా ఉందో అందులో గొప్ప వ్యక్తులందరినీ పంపిస్తుండేవాళ్ళం పెద్దల్ని, అదేవిధంగా మన ఎమ్మెల్సీ. కానీ ఏమవుతుందంటే ప్రజాస్వామ్యం పలుచబడే కొద్దీ ఈ ఎగువ సభ యొక్క ప్రాముఖ్యత కూడా తగ్గిపోతుంది. మీరన్నట్టు ఆ ఎన్నికల్లో కూడా ప్రలోభాలు చూపించడానికి ప్రయత్నం చేస్తున్నారు. కానీ ప్రలోభాలు చూపించినా ప్రలోభాలకు మనం లొంగకూడదని మనం నిర్ణయించుకుంటే, ఎందుకంటే ఇప్పుడు వేసేవాళ్ళందరూ కూడా గ్రాడ్యుయేట్స్, టీచర్స్ అనుకుంటారు. కాబట్టి వాళ్ళు కూడా ప్రలోభాలకు లొంగితే మరి సమాజం ఎటుపోతుంది అన్నది ఆలోచించుకోవాలి. కాబట్టి ఎటువంటి ప్రలోభాలకు లొంగకుండా చక్కని అభ్యర్థులు ఎవరైతే ఉన్నారో, ఎవరైతే వాళ్ళు మన వాయిస్ని వినిపించగలరో, పార్టీ క్యాండిడేట్లు కాదు ప్రజల క్యాండిడేట్లు మీరు ఎన్నుకోండి అన్నది నేను చెప్తాను. ఎందుకంటే పార్టీలకు సంబంధించిన వాళ్ళు వస్తే ఏమవుతుందంటే వాళ్ళు పార్టీ పాలసీని రిప్రజెంట్ చేస్తారు, ప్రజల్ని రిప్రజెంట్ చేయరు. కాబట్టి మనం ప్రజలుగా ప్రజాప్రతినిధులను మనం ఎన్నుకోవడానికి ఎమ్మెల్సీ ఎన్నికలు అన్నవి గొప్ప అవకాశం. కాబట్టి దాన్ని ఎటువంటి ప్రలోభాలు లేకుండా వినియోగించుకోండి నేను ఓటర్లకు విన్నపం చేస్తాను. ప్రజలకు విస్తృత స్థాయిలో విశేష సేవలు అందిస్తున్న పోస్టల్ శాఖ ప్రైవేటీకరణను వ్యతిరేకిస్తామని నేషనల్ ఫెడరేషన్ పోస్టల్ ఎంప్లాయీస్ యూనియన్ జాతీయ మాజీ కార్యదర్శి పాండురంగారావు తెలిపారు. స్థానిక ఎంఆర్కేఎం రెసిడెంట్స్ సమావేశం హాలులో నేషనల్ ఫెడరేషన్ ఆఫ్ పోస్టల్ ఎంప్లాయీస్ యూనియన్ రాష్ట్ర స్థాయి సమావేశం జరిగింది. యూనియన్ జాతీయ మాజీ కార్యదర్శి పాండురంగారావు మాట్లాడుతూ గ్రామీణ తపాల శాఖ ఎన్నో దశాబ్దాలుగా ప్రజలకు విస్తృత సేవలు అందిస్తుందని అన్నారు. అలాంటి సంస్థను కేంద్ర ప్రభుత్వం ప్రైవేటీకరణ చేయాలని భావించడం దుర్మార్గమన్నారు. ప్రభుత్వ ఆలోచన విధానాన్ని విరమించుకోవాలని హెచ్చరించారు. లేనిచో దేశవ్యాప్తంగా ఉన్న పోస్టల్ ఉద్యోగులతో ఉద్యమాన్ని ప్రైవేటీకరణకు వ్యతిరేకంగా పోరాటం తీవ్రతరం చేయాల్సి వస్తుందని హెచ్చరించారు. ప్రైవేటైజేషన్ పాలసీస్ని పోస్టల్ డిపార్ట్మెంట్లో ప్రవేశపెట్టాలని చెప్పి విపరీతమైన ప్రయత్నం చేస్తూ ఉంది. కానీ ఉద్యోగ వర్గంగా మేము దాన్ని వ్యతిరేకిస్తున్నాం. ప్రైవేటైజేషన్ అన్ని విధాల గవర్నమెంట్కి మంచిదేమో కానీ ఉద్యోగ వర్గానికి, కార్మిక వర్గానికి మాత్రం మంచిది కాదనేది మా అభిప్రాయం. ఎందుకంటే ప్రతి ఒక్కదానికి ప్రైవేటైజేషన్ మంత్రం పనికిరాదు. పోస్టల్ డిపార్ట్మెంట్ అనేది తరతరాలుగా ప్రజల నమ్మకంతో ప్రజల కోసం సేవ చేస్తున్న పోస్టల్ డిపార్ట్మెంట్. ఈరోజు ఎన్ని రకాల కమర్షియల్ అప్లికేషన్స్ వచ్చినా, సమాజంలో టెక్నాలజీలో ఎన్ని మార్పులు వచ్చినా కూడా పోస్టల్ డిపార్ట్మెంట్ పోస్టల్ డిపార్ట్మెంట్గానే పనిచేయగలుగుతుంది తప్పితే వేరే విధంగా చేయలేదు. కానీ గవర్నమెంట్ యొక్క పథకాలని ప్రజలకి అతి చేరువుగా తీసుకోపోగలిగిన ఏకైక డిపార్ట్మెంట్ ఏదన్నా ఉందంటే ఈ దేశంలో పోస్టల్ డిపార్ట్మెంటే. ఒక రాజకీయ వర్గం అని కానీ, ఒక కులవర్గం కానీ, ఒక మతవర్గం కానీ లేకుండా అందరినీ భారతీయ పౌరులుగా చూస్తూ సేవలు అందిస్తున్న మా పోస్టల్ డిపార్ట్మెంట్లో మేము ప్రైవేటైజేషన్ పాలసీని పూర్తిగా వ్యతిరేకిస్తున్నాం. పోస్టల్ డిపార్ట్మెంట్ నష్టంలో ఉందని అంటే ఇప్పుడు వైద్య రంగానికి ఉన్నది సబ్సిడీ, రక్షణ రంగానికి ఉన్న సబ్సిడీ, రవాణా రంగానికి ఉన్న సబ్సిడీ, మరి ప్రజలకు అన్ని సేవలు అందించే పోస్టల్ డిపార్ట్మెంట్కి ఎందుకు నష్టం అని చెప్తున్నారో మాకైతే అర్థం కావడం లేదు. కానీ ఏది ఏమైనప్పటికీ కూడా గవర్నమెంట్ చెప్పే విద్యార్థులకు పుస్తక పరిజ్ఞానం కంటే లోక పరిజ్ఞానం నేర్పించాలని సిబిఐ మాజీ డైరెక్టర్ లక్ష్మీనారాయణ అన్నారు. ఒంగోలు రెడ్క్రాస్ భవనంలో జరిగిన ప్రైవేట్ పాఠశాలల యాజమాన్యాలతో జరిగిన ముఖాముఖి కార్యక్రమంలో పాల్గొని పలు విషయాలు తెలిపారు. ప్రైవేట్ స్కూల్స్ యాజమాన్యం లయన్స్ క్లబ్ ఆఫ్ ఒంగోలు సిటిజన్ ఆధ్వర్యంలో జరిగిన కార్యక్రమానికి ముఖ్య అతిథిగా హాజరై విద్యార్థులకు పాఠశాలల్లో విద్యతో పాటు సామాజిక దృక్పథాన్ని అలవాటు చేయాలని జేడి లక్ష్మీనారాయణ అన్నారు. సమాజంలో ప్రస్తుతం నడుస్తున్న విషయాలను వారికి తెలియజేయాలన్నారు. విద్యార్థులను బట్టి విధానం నుండి వారిని బయటకు తీసుకురావాలని, సొంతంగా ఆలోచించే శక్తి వారిలో పెంచాలన్నారు. కార్యక్రమానికి రెడ్క్రాస్ చైర్మన్ ప్రకాష్ బాబు సంధానకర్తగా వ్యవహరించారు. ముందుగా ఉగాదికి నిర్వహించే శతావధాన బ్రోచర్ను ఆవిష్కరించారు. లయన్స్ క్లబ్ ఆఫ్ ఒంగోలు సిటిజన్ చైర్మన్ నయనాల రామకృష్ణ, రెడ్క్రాస్ ట్రెజరర్ రాఘవ, ఆంధ్ర హైస్కూల్ శ్రీనివాసరావు, విజేత రమణ, విజయ్ కుమార్, శ్రీరామ్రెడ్డి, నరసింహారావు, జాలిరెడ్డి, అపెక్స్ కోటిరెడ్డి, రామిరెడ్డి, డ్రీమ్ శ్రీనివాసరావు, రామిరెడ్డి తదితరులు పాల్గొన్నారు. జేడి లక్ష్మీనారాయణను ఘనంగా సత్కరించారు. అవయవాలన్నీ కూడా పనిచేయడం లేదు.
ఆయొక్క బిడ్డను చూసి తన భర్త ఆ బిడ్డని తల్లిని వదిలేసి వెళ్ళిపోయారు. డాక్టర్ అందరూ కూడా మిత్రులు లైన్స్ మిత్రులు అందరం కలిసి నర్సరావు గారు అలాగే బంధుకు వచ్చేసి ఒక డాక్టర్ గారు ఖచ్చితంగా వస్తుందన్నారా? చెప్పారు ఫిజియోథెరపీ అవుతుంది. చూపించండి, ఎవరో ప్రాబ్లం కూడా ఉంటారు. శ్రీరామరెడ్డి గారు, శివకట్ రెడ్డి గారు, ఆంధ్ర శ్రీనివాసరావు గారు, బొమ్మల మన ఆంధ్రుల గురించి తెలుగు వాళ్ళ గురించి మాట్లాడుకుంటే మూడు ప్రధానమైన ప్రత్యేకతలు ఉన్నాయి. మొదటిది మనకు పద్యము, సంగీతము, అవధానము. ఈ మూడు తెలుగువారికి ప్రత్యేకం, ఇంకా ఎక్కడ కూడా ఇవి కనపడవు మీకు. అందులో భాగంగా శతావధానాన్ని శ్రీమతి బులుసు అపర్ణ గారి శతావధాని వారు వస్తున్నారు ఇక్కడికి. తర్వాత ప్రముఖులు కడిమళ్ళ వరప్రసాద్ గారు సంచాలకులుగా ఉన్నారు. ఇది ఒక అద్భుతమైన ప్రక్రియ. శతావధానం అంటే ఒక అద్భుతమైన ప్రక్రియ. ఆ ప్రక్రియ ముఖ్యంగా మన పిల్లలకు చూపించాలి, మన కుటుంబాలతో వెళ్ళాలి. కాబట్టి ఈ మూడు రోజులు జరిగే ఈ కార్యక్రమాన్ని మీరందరూ కూడా పెద్ద సంఖ్యలో వెళ్ళి మన పిల్లలకి మన సంస్కృతిని, మన సంస్కారాన్ని పరిచయం చేయండి. మన హ్యూమన్ బ్రెయిన్ ఎంత గొప్పదో అన్నది కూడా ఈ శతావధానం ద్వారా మన పిల్లలు నేర్చుకోగలుగుతారు. కాబట్టి మరి ఒకసారి లయన్స్ క్లబ్ ఆఫ్ ఒంగోలు సిటిజన్స్కి, జేసీఐ ఆర్గనైజేషన్కి, ఇద్దరికి కూడా ఇటువంటి భారతదేశ ముఖ్యంగా తెలుగువారి సంస్కృతిని, సంస్కారాన్ని కొనసాగిస్తున్నందుకు మీకు అభినందనలు తెలియజేస్తూ మరి ఒకసారి ఒంగోలు వాస్తవ్యులందరికీ ఈ విన్నపం చేస్తున్నాను. తర్వాత రేపు ఎమ్మెల్సీ ఎలక్షన్స్ ఉన్నాయి. ఇక్కడ ఉన్నాయో లేదో నాకు తెలియదు, కానీ కాబట్టి ఎమ్మెల్సీ ఎలక్షన్లో కూడా అందరూ కూడా విరివిగా పాల్గొని తమ ఓటు హక్కును వినియోగించుకోండి. సత్య టీవీ ద్వారా నేను. బుల్లితెర నటుడిగా సుప్రచితుడైన ప్రకాశం జిల్లాకు చెందిన అజయ్ ఘోష్ ఇప్పుడు చలనచిత్ర రంగంలో ప్రముఖ నటునిగా వెలుగొందుతున్నారు. విలన్గా, కమెడియన్గా కూడా తనకంటూ ఓ ముద్ర వేసుకున్నారు. నటునిగా బిజీ బిజీగా ఉండే అజయ్ ఘోష్ ఒంగోలుకు విచ్చేసిన సందర్భంగా మీడియాతో మాట్లాడారు. చిత్రరంగంలో తనకంటూ గుర్తింపు వచ్చినా సరే తాను పెరిగిన మూలాలను ఎప్పటికీ మర్చిపోనంటున్న అజయ్ ఘోష్తో ఫేస్ టు ఫేస్. ఈటీవీలో ప్రసారమయ్యే ధారావాహికల్లో అజయ్ ఘోష్ను గుర్తించిన అగ్రదర్శకులు పూరి జగన్నాథ్ జ్యోతిలక్ష్మి చిత్రంలో నటింపచేశారు. అజయ్ ఘోష్లోని నటన ప్రతిభను గుర్తించిన పలువురు తమ చిత్రాలలో అవకాశం ఇచ్చారు. వచ్చిన అవకాశాలను అందిపుచ్చుకొని తన నటనా ప్రతిభతో పలువురు సినీ రంగ ప్రముఖులను మెప్పించి అంచెలంచెలుగా ఎదుగుతున్నారు. చలనచిత్ర రంగంలో ఉత్తమ నటునిగా, విలన్గా గుర్తింపు పొందుతున్నారు. రంగస్థలం, పుష్ప, వీరసింహారెడ్డి తదితర చిత్రాలలో ప్రతినాయకుని పాత్రలో మెప్పించారు. అగ్ర దర్శకులతో, అగ్ర కథానాయకులతో కలిసి నటిస్తూ ఆదరాభిమానాలను పొందుతున్నారు. షూటింగ్ గ్యాప్ రావడంతో పుస్తక సమీక్ష కార్యక్రమానికి వచ్చిన అజయ్ ఘోష్ తన సినీ అనుభవాలను పంచుకున్నారు. ప్రకాశనీళ్ళు అంటే ఇక నువ్వు కళాకారులకి రచయితలకి మంచి పెట్టింది పేరు కదా. ఇక్కడ మంచి మంచి రచయితలు ఉన్నారు, మంచి మంచి కళాకారులు ఉన్నారు. అల్లో నేను ఒకడు అవటం నాకు గర్వం. కానీ తర్వాత కాలంలో కుటుంబ పరిస్థితులు కానీ ఇట్లన్నింటినీ దృష్టిలో పెట్టుకుంటే మనకు అందరం ద్రాక్షపొడిలాగా ఉండేది. సరే, నాటకాలు అదే నువ్వు అన్నట్టు ప్రజా సంఘాల్లో పనిచేయటం అటు ఇటు ఒకనొక దశలో స్నేహితుల వల్లే సిటీ కేబులు, సిటీకి వెళ్ళి న్యూస్ రీడరు, అక్కడి నుంచి ప్రోగ్రామ్ డైరెక్టరు, అట్ట హైదరాబాద్ దాకా పాకి అక్కడ కూడా మిత్రుల సాయంతోనే చిన్నగా సీరియల్స్, ఆ తర్వాత సినిమాలు. వరకు ఎన్ని చిత్రాల్లో మీరు నటులుగా కాకుండా కానీ అలాగే విలన్గా కానీ ఎన్ని చిత్రాలు ఇప్పటి వరకు మీరు నటించారు? నేను ఎప్పుడు లెక్క పెట్టుకోలేదు సార్, అతను నేను ఎప్పుడు లెక్క పెట్టుకోలేదు. కాకపోతే అవి ఉంటాయి, ఒక అటు తమిళ తెలుగు అన్ని కలిపి ఒక 50 అయి ఉండొచ్చు. ప్రధాన పాత్ర మెయిన్ విలనే, మెయిన్ విలన్ క్యారెక్టర్. మనం ఎందుకు వచ్చాం ఇక్కడికి, సహజంగా అన్ని రంగాల్లో ఉంటుంది. అసలు మనం దేనికోసం పనిచేస్తున్నాం, ఏందనేది అవగాహన ఉంటే అన్ని పట్టవు. దేనికోసం వచ్చాం ఇక్కడికి అనేది అయితే సినిమా ప్రపంచం అనగానే కొంచెం చెమ్కిల్ గిమ్కిల్ కొంచెం ఇదిగా ఉంటుంది కదా, జిగ్జిగ్గిలు అనే వ్యవహారం కదా. సరే, అక్కడికి వచ్చిన కాడి నుంచి అన్నీ ఉంటాయి. కానీ మనం ఎందుకు వచ్చాం అనేది మనసులో ఉంటే ఇవన్నీ దగ్గరికి రావు. అది సత్య న్యూస్ ప్రేక్షకులందరికీ కూడా నమస్కారం అయ్యా.
నేను కూడా ఇదిగో ఈ బుల్లితెర మీద నుంచి వచ్చినోడిని ఇట్లాంటి చిన్న తెర మీద వార్తలు చెప్పుకున్నోడిని అట్లా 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 వచ్చినోడిని నన్ను ఆదరిస్తున్న ప్రేక్షకులకి మీ అందరికీ కూడా నేను ఎప్పటికీ రుణపడి ఉంటాను నాలో ఉన్న టాలెంట్ని గుర్తించి మీరు నన్ను ఆదరించి అభిమానిస్తున్నందుకు మీకు సర్వదా కృతజ్ఞతలు రాజా పానగల్ రోడ్డులోని ట్రినిటీ క్యాన్సర్ సెంటర్ సుందర రాజా నర్సింహంలో అరుదైన శస్త్రచికిత్స చేసినట్లు డాక్టర్ కౌశిక్ తెలిపారు తుంటి ఎముకలో క్యాన్సర్ గడ్డకు అరుదైన శస్త్రచికిత్స చేయడం ద్వారా రోగి సంపూర్ణంగా కోలుకొని ప్రస్తుతం వాక్ర సహాయంతో నడవగలుగుతున్నారు ఫిజియోథెరపీ అనంతరం నెల రోజుల తర్వాత సాధారణ కార్యకలాపాలు చేసుకునే స్థితికి పేషెంట్ వస్తున్నారు నాలుగు నెలలుగా కదలలేని స్థితిలో మంచానికే పరిమితమైన పేషెంట్కు అత్యాధునిక వైద్యం ద్వారా సాధారణ స్థితికి తీసుకువచ్చినట్లు ట్రినిటీ క్యాన్సర్ సెంటర్ సుందర రాజా నర్సింగ్ హోమ్ డైరెక్టర్ కౌశిక్ తెలిపారు విజయవాడ అండి ఇది అనుకోకుండా ఇలాగ ఫ్రాక్చర్ అయిందో అయింది నడుస్తాను బోన్ ఇరిగిపోయి బోన్ క్యాన్సర్ అని నడుస్తాను ఎన్ఆర్ఐలో చూపించుకున్నా ఆల్రెడీ ఎన్ఆర్ఐ నుంచి మళ్ళీ ఇక్కడ ఒంగోలులోనే ట్రీట్మెంట్ ఉందంటే ఇక్కడ జాయిన్ అయ్యాం సార్ బాగా చేశారు ప్రస్తుతానికి నొప్పి గిప్పి ఏం లేదు అంతా బాగానే ఉంది ట్రీట్మెంట్ మాత్రం అన్నీ ఫ్రీయే బాగా చూస్తున్నారు పేషెంట్లు మాత్రం బాగానే ఈ ఎముక ఏదైతే వచ్చిందో ఇది విరిగిపోయింది కూడా సో ఆల్మోస్ట్ నాలుగు నెలల నుంచి ఏమో కదలలేకపోతుంది బెడ్ రిడెన్ సో ఆ పార్ట్ తీసేసి మనం ఇలా ఒక కృత్రిమమైన ఎముక ఒకటి తయారు చేసి లోపల పెట్టాం సో ఇప్పుడు ఆమె పేషెంట్ నడవగలుగుతుంది అందరికీ నమస్కారం అండి మనం ఇక్కడ స్థానికంగా సుందరరాజా నర్సింగ్ హోమ్లో ట్రినిటీ క్యాన్సర్ సెంటర్ అని స్టార్ట్ చేశాము క్యాన్సర్ సెంటర్ స్టార్ట్ చేసినప్పటి నుంచి ఆరోగ్యశ్రీలో వైద్యాలు కూడా స్టార్ట్ చేశాము అలాగే మన ఒక 28 ఏళ్ళ వయసు ఉన్న ఒక లేడీ పాపం తుంటి ఎముకలో ఉన్న క్యాన్సర్ గడ్డతో బాధపడుతూ మనకి గుంటూరు జిల్లా నుంచి ఇక్కడ తెలిసిన వాళ్ళ ద్వారా మనకి వచ్చారు ఆమె ఆల్మోస్ట్ 4 మంత్స్ నుంచి బెడ్ రిడెన్ అంటే బెడ్ మీద నుంచి కదలలేని పరిస్థితి ఆ తుంటి ఎముక విరిగిపోయి ఆ గడ్డలో ఉన్నదాన్ని మామూలుగా ఆర్థోపెడిక్స్గా ఫిక్స్ చేయడం అవ్వదు ఎందుకంటే అక్కడ ఎముక లేదు కాబట్టి మీకు చూపించాలంటే చిన్న ఎగ్జాంపుల్గా ఇది తుంటి ఎముక ఈ ఎముకకున్న క్యాన్సర్ గడ్డ ఇది ఇక్కడ విరిగిపోయినట్టు కూడా తెలుస్తూ ఉంది ఈ ఎముకని మనం ఏం చేయాలి అని చూసినా కూడా అది క్యాన్సర్ దాంట్లో స్క్రూస్ బోల్ట్స్ ఉండవు సో దీన్ని ఒక కృత్రిమమైన ఎముక ఒకటి తయారు చేసి దానికి వేయాల్సి ఉంటుంది సర్జరీ అనేది మనం చేశాక ఇలా ఏదైనా క్యాన్సర్ని పూర్తిగా తీసేయాలి సగం సగం తీసేస్తే మళ్ళీ వస్తుంది సో పూర్తిగా ఎముక మొత్తం తీసేసి ఇది ఒక టైటానియం ఇంప్లాంట్ అంటాం టైటానియం ఇంప్లాంట్ అంటే మనకు మామూలుగా కీళ్ళ మార్పిడి వాళ్ళు చేసే వాటిలోనే ఈ చిన్న పార్టే ఉంటుంది ఒక టైటానియం ఇంప్లాంట్ అనేది పెట్టాము ఈ టైటానియం ఇంప్లాంట్ అనేది మొత్తం ఏదైతే క్యాన్సర్ గడ్డ ఉందో అది మొత్తం తీసేసి అలాంగ్ విత్ జాయింట్ మనం రీప్లేస్ చేసి పెట్టడం జరిగింది సర్జరీ అయిన 2వ రోజు నుంచి తన వాకర్ సాయంతో నడవగలుగుతున్నారు ఆ వాకర్ సాయం నడవగలుగుతూ మెల్లగా ఒక 1 మంత్ ఫిజియోథెరపీ తర్వాత తనంతట తను నడిచి తన పనులు తను చేసుకునే లెవెల్కి వస్తుంది ఒక 2-3 మంత్స్కి బలం అవన్నీ గెయిన్ అయ్యాక రొటీన్ వర్క్స్ కూడా చేసుకుంటుందని మేము భావిస్తాం అంతే ఆరోగ్యశ్రీలో చేసామండి ఆరోగ్యశ్రీలో తనకి ఏమీ ఖర్చు అవ్వలేదు మన హాస్పిటల్లో అయితే ఏమీ ఖర్చు అవ్లేదు బయట అయితే 5 నుంచి 6 లక్షలు ఛార్జ్ చేస్తారు ఆ తుంటి ఎముక ఒక్కటే చాలా ఛార్జ్ చేస్తారు హైదరాబాద్లో మేము ఉన్నప్పుడు చేసినప్పుడు ఆల్మోస్ట్ 6 లాక్స్ ఛార్జ్ చేస్తాం ఇలాంటివి మనం ఇలాంటివి చేసామండి చాలా మరి ప్రకాశం జిల్లాలో ఇదే మొట్టమొదటిసారి చేసాం ఇప్పటికి నేను ఆల్మోస్ట్ 100 ఇలాంటి సర్జరీస్ చేశాను ప్రకాశం జిల్లా జరగటం ఇది మొదటిసారి ఇది 5వ రోజు అండి తను నడుస్తుంది ఒక అంటే 4-5 నెలల నుంచి ఆమె నడవపోవటం వల్ల కంట్రాలు అన్ని వీక్ అయ్యి ఉంటాయి ఫిజియోథెరపీ చేస్తూ మనం చేస్తూ ఉంటే ఆమె ఫిజియోథెరపీ చేస్తూ ఒక 4 రోజులు ఉంటే వితౌట్ సపోర్ట్ నడుస్తారు ఒక 1 or 2 మంత్స్కి ఆమె కూర్చోవటం తన పని తను చేయటం చేస్తుంది నేషనల్ ఫెడరేషన్ ఆఫ్ పోస్టల్ ఎంప్లాయీస్ యూనియన్ గ్రామీణ డాక్ సడక్ రాష్ట్ర కౌన్సిల్ సమావేశం స్థానిక ఎన్ఆర్కేఎం సమావేశ మందిరంలో జరిగింది సమావేశానికి పోస్టల్ సర్కిల్ పరిధిలో పోస్టల్ ఉద్యోగులు హాజరయ్యారు ట్రేడ్ యూనియన్ శిక్షణా తరగతులు నిర్వహించారు శిక్షణా తరగతులను ఉద్దేశించి యూనియన్ నాయకులు రాజశేఖర్ మాట్లాడారు అనంతరం గ్రామీణ డాక్ సడక్ యూనియన్ జాతీయ మాజీ కార్యదర్శి పి పాండురంగారావును శాలువతో ఘనంగా సన్మానించారు సమాధ
గత 25 సంవత్సరాల నుంచి పాండ రంగారెడ్డికి నాకున్న అనుభవం ఏంటంటే ఆయన నుంచి మన యూత్ చాలా నేర్చుకోవాల్సిన విషయాలు చాలా ఉన్నాయి. చలువ పండ్లలో కర్బూజాది ప్రత్యేక స్థానం. ఇప్పుడిప్పుడే వినియోగదారులకు మంచి అవగాహన వచ్చింది. పోషకాలు, విటమిన్లు, ఖనిజ లవణాలు పుష్కలంగా ఉండే కర్బూజాను ఇష్టపడుతున్నారు. దీనివల్ల మార్కెట్ క్రమేణా పెరిగింది. రోజుకు 10 లక్షల రూపాయలపైనే వ్యాపారం జరుగుతుంది. కర్బూజా వల్ల కలిగే ప్రయోజనాలపై ప్రత్యేక కథనం. మండే ఎండల్లో కాసేపు తిరిగినా బాగా అలసిపోతాం. అప్పుడు శీతల పానీయాల వైపు దృష్టి వెళ్లకుండా ఎక్కువ నీటి శాతం ఉన్న పండ్లను తీసుకుంటే ఆరోగ్యమని వైద్యులు సూచిస్తున్నారు. ఇలాంటి పండ్లలో ప్రత్యేకంగా వేసవిలో దొరికే కర్బూజా మంచి పోషకాలతో పాటు చలువ గుణం కలిగి ఉంది. వేసవిలో విరివిగా కర్బూజా లభిస్తుంది. మార్కెట్లో కర్బూజా విరివిగా లభిస్తున్నాయి. కర్బూజలో దాదాపు 92% నీరు ఉంటుంది. దప్పిక తీర్చడంతో పాటు శరీరంలోని నీటి శాతాన్ని కాపాడి తక్షణ శక్తినిస్తుంది. కర్బూజలో కొలెస్ట్రాల్ ఉండదు. వేసవిలో విరివిగా లభించే కర్బూజా వల్ల ఆరోగ్య ప్రయోజనాలెన్నో ఉన్నాయి. కర్బూజలో పుష్కలంగా ఉండే ఏసి విటమిన్లు శరీరంలోని ఫ్లూయిడ్స్ ను బ్యాలెన్స్ చేస్తాయి. ఒక కప్పు కర్బూజా ముక్కల్ని తింటే 40% లైకోప్సిన్ లభిస్తుంది. దీనివల్ల గుండె సమస్యలు దరిచేరవు. అధిక రక్తపోటు తగ్గించడంతో పాటు రక్తంలోని చక్కెర శాతాన్ని బ్యాలెన్స్ చేస్తుంది. కంటి ఆరోగ్యానికి సహకరిస్తుంది. శ్లేష్మాన్ని తగ్గిస్తుంది. కర్బూజా ఆరోగ్యపరంగా అన్ని వయసుల వారికి సహాయపడుతుంది. కర్బూజా ప్రధానంగా కర్నూలుతో పాటు రాయలసీమ జిల్లాల నుంచి వస్తుంది. ఒకప్పుడు ఈ పండును పెద్దగా ఇష్టపడేవారు కాదు. ఇందులో ఉండే పోషకాలు, విటమిన్ల గురించి తెలిసిన తర్వాత ఈ పండు ఉపయోగించడం బాగా పెరిగింది. క్రమేణా మార్కెట్లో వీటి అమ్మకాలు పెరిగాయి. నిన్న మొన్నటి వరకు 50 రూపాయల వరకు విక్రయించిన కర్బూజా ఇప్పుడు 30 రూపాయలకు లభిస్తుంది. 100కు 3 కాయలు ఇస్తున్నారు. ఒంగోలు మార్కెట్కు నిత్యం 100లాది టన్నులు దిగుమతి అవుతుంది. అంతే స్థాయిలో వినియోగం కూడా జరుగుతుంది. పండ్ల రసాల స్టాల్స్ నిర్వహించేవారు కర్బూజా జ్యూస్ ను బాగా మార్కెట్ చేస్తున్నారు. నిత్యం నగరంలో 10 లక్షల రూపాయల వరకు కర్బూజా వ్యాపారం జరుగుతుంది. వేసవిలో కర్బూజా పండు ముక్కలతో పాటు జ్యూస్ తాగటం వల్ల మెరుగైన ఆరోగ్యం పొందవచ్చు. అజీర్తి, ఎగ్జిమా, యూరిన్ ఇన్ఫెక్షన్ సమస్యలకు కర్బూజా చక్కటి పరిష్కారం. కర్బూజాలో అతి తక్కువ ఫ్యాట్ కంటెంట్ ఉంటుంది, కాబట్టి ఇది బరువు తగ్గడానికి సహాయపడుతుంది. కర్బూజా విత్తనాల్లో ఉండే పొటాషియం బెల్లీ ఫ్యాట్ కరగటానికి సహాయపడుతుంది. కర్బూజా డయాబెటీస్ ను కంట్రోల్ చేయడానికి సహాయపడతాయి. రక్తంలో చక్కెర శాతాన్ని నియంత్రిస్తుంది. కర్బూజాలో విటమిన్ సి ఎక్కువగా ఉంటుంది.
ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది. తెల్ల రక్త కణాల ఉత్పత్తికి, ఇన్ఫెక్షన్లతో పోరాడటానికి సహాయపడుతుంది. సి విటమిన్ ఎలాంటి అల్సర్లైనా నివారించడానికి సహాయపడుతుంది. కర్బూజాలో డైటరీ ఫైబర్ ఉంటుంది. దీన్ని డైట్లో చేర్చుకోవడం వల్ల మలబద్ధకాన్ని నివారించవచ్చు. మస్క్ మిలాన్ను రెగ్యులర్గా తీసుకోవడం వల్ల నరాలు కండరాలను ఉత్తేజపరుస్తుంది. దీనివల్ల హాయిగా నిద్రపడుతుంది. కర్బూజా తొక్కలో ఉండే పోషకాలు పంటి నొప్పిని నివారిస్తాయి. నీటిలో కర్బూజా తొక్కను ఉడికించి ఆ నీటితో మౌత్ వాష్ చేసుకుంటే పంటి నొప్పి నుంచి ఉపశమనం పొందవచ్చు. నా పేరు సీను. కర్బూజా సీజన్ బట్టి అమ్ముతుంటాము. ఈ సీజన్లో 10% ఉండేది నీరు. ఈ ఉపయోగం కాబట్టి ఈ జనాలు ఎండాకాలం ఎక్కువగా కొనుంటారు. ఇప్పుడు కేజీ వచ్చేసి 15 రూపాయలు తోటలు వేస్తారు. మనకి ఇక్కడ ట్రావెల్స్ ఖర్చు అది చూసుకొని 18 రూపాయలు పడుతుంది. మన 20 రూపాయల కాడికి బల్లోళ్ళకి హోల్సేల్గా వేస్తుంటాం. ఈ కర్నూలు సైడు కర్నూలు సైడు వస్తుంటాయి. లోకల్కి కూడా ఉంటాయి. మన కర్నూలు కొంచెం ఐడియా ఉంది. వాళ్ళు తోటలో వాళ్ళ రైతులు వచ్చి వేసి వెళ్ళిపోతుంటారు. అమ్మకాలు కొంచెం మధ్యాహ్నం దాకా కాబట్టి కొంచెం ఉండాలి. కానీ నా పేరు రమణయ్య. ఈ వేసవికాలంలో ఏంటి, కర్బూజా అనేది చల్లదనం ఇస్తుంది. ఈ ఎండాకాలం ఏంటంటే తినడం వల్ల విటమిన్ ఎక్కువ ఉంటుంది. ఈ నీటి శాతం ఎక్కువ ఉంటుంది. అన్ని ఉపయోగాలు అనేది ఉంటుంది. ఈ వేసవికాలం అనేది మంచిది. అందుకని డైలీ తీసుకెళ్తూ ఉంటాం. ప్రకాశం జిల్లా కథా రచయితలతో ముద్రించిన కథా ప్రకాశం సంకలనాన్ని విశ్రాంత ఐఏఎస్ అధికారి అంగళగుర్తి విద్యాసాగర్ ఆవిష్కరించారు. రచయిత పి శ్రీనివాస్ గౌడ్ సంపాదకత్వంలో వెలువడిన ఈ గ్రంథావిష్కరణ సభ ఎన్టీఆర్ కళాక్షేత్రంలో నిర్వహించారు. ఈ కార్యక్రమంలో కథా రచయితలు కాట్రగడ్డ దయానంద, డాక్టర్ మేడిపల్లి రవికుమార్, డాక్టర్ కోయి కోటేశ్వరరావు, డాక్టర్ జీవి రత్నాకర్, వి రమాసుందరి, డాక్టర్ నూనె అంకమరావు, శ్రీరామ కవచం సాగర్, డాక్టర్ నూకతోటి రవికుమార్, మంచికంటి వెంకటేశ్వరరెడ్డి, నాతాని హనుమంతరావు, కాకుమాని శ్రీనివాసరావు పాల్గొన్నారు. జానుడు ముద్రించిన ప్రముఖ శాస్త్రవేత్తల క్యాలెండర్ను ఈ సందర్భంగా ఆవిష్కరించారు. ఈ సాముని నిర్వహించగలిగిన సమర్థత మనం సాధించుకున్న తర్వాత కథను దగ్గరికి వెళ్ళాలి. కథలు మనం రాయాలి. దీంట్లో సరే నేను ముందే చెప్దాం అనుకున్నాను. ఇంకొకటి ఏమిటి అంటే కష్టపడి కథలు రాశారు. సరే కథలో కథానికలో రాశారు. నాకు శ్రీనివాస్ గౌడ్ గారి మీద నాకు స్థానీయత, దేశీయత, విశ్వజనీయత ఈ మూడు క్రమక్రమంగా ఉంటాయి. కాబట్టి ఈ రకమైన ఎరుకతో ప్రతి శ్వేతరాత్రుడు దగ్గర నుంచి మనకి 80వ దశకం నుంచి ఉత్తరాంధ్ర నుంచి రాయలసీమ నుంచి ఈ రకమైన స్థానీయ ప్రధానమైన కథలు సాహిత్యం రావటం అనేది మనకి ఆరంభం అయింది. తర్వాత చాలా వచ్చాయి. కాబట్టి ఇది ప్రకాశం జిల్లా స్థానీయత ఉండొచ్చు. కాబట్టి ఈ పంజరాన్ని మనం ఏ రకంగా బద్దలు కొట్టగలము అనేది ఆలోచించవలసిన అవసరం రచయితలకు ఉంది. ఎందుకంటే ఇప్పుడు మనందరం ఏమనుకుంటామంటే మన సంస్కృతి వేరు, మన సంప్రదాయం వేరండి, వేరే దేశాల వాళ్ళదంతా వేరండి అనుకుంటున్నాం. కాదు, అక్కడ జరిగింది ఏంటంటే ప్రశ్నించడం అనేది వాస్తవానికి మనం ఈరోజు పాశ్చాత్య దేశాలనుకునే వాళ్ళలో ప్రశ్నించిన వాళ్ళు ఎవరు తెలుసు? ఒక్క మనిషి కూడా లక్కరాజు లక్ష్మీ నరసింహరావు గారు ఒక రచయిత అని కానీ, గొప్ప పండితుడు అని కానీ చెప్పలేదు. ఎవరు కూడా చివరికి ఆయన పక్కన పనిచేసేటువంటి దయానంద మాస్టర్ కూడా ఇలా ఒక రచయిత ఉన్నాడు, ఆయన చాలా గొప్ప పండితుడు, 17 పుస్తకాలు రాశాడు, అలాగే లిపి సంస్కరణ భాషను ఎలా సంస్కరించాలి అనే విషయం కూడా ఆయన మాట్లాడాడు. కానీ దురదృష్టం కొద్దీ
ఈ పడిపంతులేంటి? వీళ్ళు ఏంటి రచయితలు? వీళ్ళు రాసేది రచయితలు? వీళ్ళు మనం ఎందుకు పోయాలి అని చెప్పేసి ఆయన గురించి చాలా ప్రయత్నం మీద, చాలా కష్టం మీద కథాప్రకాశం అనేటువంటి ఈ పుస్తకం, ఈ సంకలనం తీసుకురావడానికి మేమంతా కలిసి ప్రయత్నం చేస్తున్నాం. జిల్లాలో అంటే ఉమ్మడి ప్రకాశం జిల్లాలో ఉన్నటువంటి కథకులందరి కథలందరినీ ఒక చోట చేర్చి సంకలనం తేవాలని ఒక ప్రయత్నం మేము చేస్తూ ఉన్నాం గత 3 సంవత్సరాల నుంచి. కరోనా వల్ల కాస్త ఆలస్యమైంది ఆ పుస్తకం తేవటం. కానీ ఈరోజుకి ప్రకాశం జిల్లాకు సంబంధించిన కథల సంకలనం తేవటం ఈరోజు చాలా సంతోషంగా ఉంది. ఇందులో 58 మంది కథకులు తమ కథలు కేవలం ఈ పుస్తకం కోసం రాసి పంపించారు. వాళ్ళందరికీ కూడా ఈ సందర్భంగా నేను వాళ్ళందరికీ కృతజ్ఞతలు చెప్తున్నాను. అయితే రికార్డ్ చేయడమే అటువంటి బృహత్తరమైనటువంటి చారిత్రకమైనటువంటి పనికి శ్రీకారం చుట్టాడు మిత్రుడు శ్రీనివాస్ గౌడ్ గారు. గతంలో ఎంతోమంది కూడా కథా ప్రకాశం పేరుతో ప్రకాశం జిల్లాలో ఉన్నటువంటి కథకులందరి సంకలనం ఏర్పాటు చేద్దామని ప్రయత్నం చేశారు. వాళ్ళంతా కూడా విఫలమయ్యారు. కానీ మన శ్రీనివాస్ గౌడ్ గారు 3 సంవత్సరాలుగా పట్టుదలగా దీన్ని ఒక పెద్ద కార్యంగా తీసుకొని పట్టువదలని విక్రమార్కుడిలాగా 3 సంవత్సరాలకు అందరిని కూడా సమీకరించి అందరి దగ్గర కథలు తీసుకొని వారందరి చేత కథలు రాయించి వెంటపడి మరి 450 పేజీల పుస్తకం అంటే మాటలు కాదు. ఎన్ఎఫ్పిఈ ఉద్యోగుల సమాఖ్య ఆధ్వర్యంలో మహిళా దినోత్సవ వేడుకలు నిర్వహించారు. అఖిల భారత ప్రజాతంత్ర మహిళా సంఘం తెలంగాణ సంయుక్త కార్యదర్శి నాగలక్ష్మి కార్మిక ఉద్యమంలో మహిళల పాత్ర అనే అంశంపై మాట్లాడారు. ఈ కార్యక్రమంలో పోస్ట్ మాస్టర్ పిడారి వెంకటేశ్వరరావు, డిఎస్వి ప్రసాద్, మోహన్ రావు, వెంకటేశ్వర్లు, పేరయ్య, రాజశేఖర్, కొండయ్య, వెంకటేశ్వరరావు, చంద్రశేఖర్ పాల్గొన్నారు. జిడిఎస్ ట్రేడ్ యూనియన్ క్లాసులు ప్రపంచ మహిళా దినోత్సవం సందర్భంగా 8వ తేదీ జరగవలసింది. ఈరోజు సెమినార్ కూడా ఏర్పరచుకోవడం జరిగింది. అదే కార్యక్రమంలో ఈ జిడిఎస్ నాయకులైనటువంటి పాండరంగారావు గారిని మేము సన్మానించుకోవడం కూడా జరిగింది. ఇందులో మహిళల పాత్ర, ఉద్యోగస్తుల్లో ఉన్నటువంటి డిపార్ట్మెంట్లో ఉన్నటువంటి మహిళల పాత్ర ఏంటి, అసలు మహిళల యొక్క ఇది ఏమిటి అనే విషయం మీద మన శ్రీమతి నాగలక్ష్మి గారు, జాయింట్ సెక్రటరీ జాతీయ ప్రజాతంత్ర మహిళా సంఘం గారు వచ్చి ఈరోజు విపులంగా చెప్పడం జరిగింది. ఈ కార్యక్రమంలో ప్రకాశం డివిజన్కి చాలామంది అన్ని సర్కిల్ నాయకులందరూ కూడా వచ్చి జీడిఎస్ దిగ్విజయంగా చేయడం కూడా జరిగింది. ఈ కార్యక్రమంలో కొన్ని నిర్ణయాలు కూడా తీసుకోవడం కూడా జరిగింది. వైసీపీ 13వ ఆవిర్భావ దినోత్సవాన్ని వైసీపీ అద్దంకి పట్టణ కార్యాలయంలో ఘనంగా నిర్వహించారు. వైసీపీ ఇన్ఛార్జ్ ప్రాచీన కృష్ణ చైతన్య వైఎస్ఆర్ విగ్రహానికి పూలమాలలు వేసి నివాళులర్పించారు. అనంతరం కేక్ను కట్ చేసి నాయకులకు, కార్యకర్తలకు పంచిపెట్టారు. 13వ వార్షికోత్సవం సందర్భంగా పేదలకు అన్నదానం, ప్రభుత్వ వైద్యశాలలో రోగులకు పండ్లు పంపిణీ చేశారు. పట్టణ అధ్యక్షుడు కాకాని రాధాకృష్ణమూర్తి ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో మున్సిపల్ చైర్పర్సన్ ఎస్తేరమ్మ, వైసీపీ నాయకులు జ్యోతి హనుమంతరావు, ఈదా శ్రీనివాసరెడ్డి, సందిరెడ్డి రమేష్ తదితరులు పాల్గొన్నారు. మన వైఎస్ఆర్ పార్టీని ఇంకా ఎక్కువ ప్రజాదరణ పొందే విధంగా చేసుకొని ప్రజల్లోకి విస్తృతంగా తీసుకెళ్ళి వైఎస్ఆర్ పార్టీ చేస్తున్న సేవలు, అదేవిధంగా వైఎస్ఆర్ పార్టీ ప్రభుత్వం చేస్తున్న సంక్షేమ పథకాలు కానీ, అభివృద్ధి కార్యక్రమాలు కానీ ఇవన్నీ కూడా ఇంకా ప్రజలందరికీ కూడా తెలియజేసి వైఎస్ఆర్ పార్టీకి ఎక్కువ మంది ఇంకా ఆకర్షితులయ్యే విధంగా మనం ప్రతి ఒక్కరిని కూడా కలుసుకొని నియోజకవర్గంలో ఉన్న ప్రతి ఒక్కరిని, ఎవరిని కూడా మనం ఎవరిని మరవకుండా అందరితో కూడా మన పార్టీ విజయాలు, మన ప్రభుత్వం, వైఎస్ఆర్ పార్టీ ప్రభుత్వం చేస్తున్న మంచి అన్నీ కూడా తెలియజేసి సోదరులకు, పార్టీలో ఉన్న వివిధ విధంగా ఉన్న పార్టీ శ్రేణులకు అందరికీ నా స్వాగత సమాజంలో ఒక బలవంతమైన పార్టీని ఒక సమర్థవంతమైన నాయకత్వం నడిపించే లక్ష్యంగా, భారతదేశానికి ఒక ఆదర్శవంతమైన రాష్ట్రంగా తీర్చిదిద్దాలనే సంకల్పంతో, భారతీయ చరిత్రలో ఎక్కడా కనీమి నెరగని రీతిలో రాజ్యాంగాన్ని అమలులో అంబేద్కర్ రాసిన రాజ్యాంగాన్ని నూటికి వచ్చాము. జ్యోతన్ మంత్రగా చెప్పినట్టు
సంక్షేమ పథకాలని మనకి తీసుకొచ్చి ప్రతి ఒక్కరికి కూడా ఎస్టీ ఎస్సీ బీసీ మైనార్టీలకు అందరికీ కూడా న్యాయం చేసిన ముఖ్యమంత్రి ఎవరైనా ఉన్నారంటే మన వైఎస్ జగన్మోహన్ రెడ్డి గారని తెలియజేస్తున్నాను. అలాగే ఎన్నో సంక్షేమ పథకాలు తీసుకొచ్చి ప్రతి ఒక్క కుటుంబంలో కూడా సంతోషం నింపిన జగన్మోహన్ రెడ్డి గారిని మదర్ థెరిసా హెల్పింగ్ ఆర్గనైజేషన్ ఆధ్వర్యంలో ప్రతి ఆదివారం భోజన పంపిణీ కార్యక్రమంలో భాగంగా ఒంగోలు పరిసర ప్రాంతాల్లో భిక్షాటన చేసే వృద్ధులకు, వికలాంగులకు, అనాథులకు, చిన్నపిల్లలకు భోజనాలు పంపిణీ చేశారు. కార్యక్రమానికి సహాయం చేసిన దాత ఎంజీ ఆటోమోటివ్స్ మిట్నసల రాజేంద్రకు హెల్పింగ్ టీం తరఫున ధన్యవాదాలు తెలిపారు. ఈ కార్యక్రమంలో హెల్పింగ్ టీం సభ్యులు కేశవ, సునీల్, సుజిత్, రాజ్కుమార్ తదితరులు పాల్గొన్నారు. బహుజన సమాజ్ పార్టీ ఆధ్వర్యంలో కలెక్టరేట్ ఎదుట బీఎస్పీ వ్యవస్థాపక అధ్యక్షులు కాంశీరామ్ విగ్రహ ఏర్పాటుకు శంకుస్థాపన చేశారు. ఈ కార్యక్రమంలో బీఎస్పీ జిల్లా అధ్యక్షులు తాటిపర్తి వెంకటస్వామి, దళిత సంఘాల ఐక్యవేదిక జాతీయ అధ్యక్షులు చప్పుడి వెంగళరావు, దళిత మహాసభ నాయకులు పాలడుగు రమేష్, చిట్టిమాల సంపత్ కుమార్, బీఎస్పీ జిల్లా నాయకులు పేరం సత్యం, బీటీఏ నాయకులు జాలాది మోహన్, మాలబేరి నాయకులు చప్పిడి ప్రీతం, మేడికొండ విద్యాసాగర్, తెనాలి నాగేంద్ర, నిర్వాహకులు లక్కెపోగు వెంకటరావు తదితరులు పాల్గొన్నారు. శ్రీ సత్యానస్లో నీటి మాట న్యూస్ ఇంతటితో సమాప్తం. మరో బుల్లెటిన్ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.